นี่ก็เป็นหอระฆังเก่าเนาะครับ ของวัดสว่างอารมณ์ บ้านตาดโตน ตำบลแก้งเค็ง อำเภอกุดข้าวปุ้น จังหวัดอุบลราชธานีเนาะครับ เป็นไม้ทั้งหลังนี่เนาะ จะมีโป่งอยู่สาม เรียกว่าสามหลัง คือสามหลังแน่นอน นี่ก็หนึ่ง นี่ไม้ตีโป่งเนาะ แล้วก็นี่ ตรงนี้เพิ่น แสดงเพิ่นใส่ล่าสุดแล้วมั้งนี่เนาะ ใส่ล่าสุด เพราะว่านี่เพิ่นฝังไหไว้ข้างล่างเนาะ แสดงว่าให้มันก้องเนาะ น่าสิให้เสียงมันก้องขึ้นมาเนาะ มันสิได้ดังไกลๆ นี่เนาะ นี่เนาะ เหลืออยู่สามหลัง บ่คือสามอันเนาะ โป่ง จักสิเรียกจั่งใดเนาะ